สวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวได้เดินทางมาหาแม่ต๋อง ประจำงวดวันที่ 16 สิงหาคม พ.ศ. 2565 เพื่อมาหาแม่ต๋อง แม่ต๋องว่าไปจุดธูปขอกับผีตาแฮก ได้เลขมา ตกแลงมาแม่ต๋องฝัน ฝันว่าได้ขี่มอเตอร์ไซค์ ขี่มอเตอร์ไซค์ก็มีเด็กน้อยไปนำ แล้วก็แฟนของแม่ต๋องไปนำ สิเป็นเลขดีเลขเด็ดตัวใด แม่ต๋องสิตีเป็นเลขตัวใด ก็ไปฟังกับแม่ต๋องพร้อมๆ กันค่ะ มื้อนี้ทองมีสามดาวก็มากับฟ้าฝนค่ะ ฝนตก ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมรับฟังกับคุณแม่ต๋องพร้อมๆ กันเลยค่ะ สวัสดีค่ะ คุณแม่ สวัสดีค่ะ ต๋อง สวัสดีค่ะ ครับผมนะครับท่านผู้ชมเนาะ มาติดตามตัวเลขกับแม่ต๋องครับ คุณแม่ฝันว่าจังไดครับ อันฝันมื้อนั้นที่ไปเลี้ยงตาแฮก ที่ไปจุดธูปขอ ครับ ในไอ้นั่นที่ขอจุด ที่ว่าจุดธูปเป็นกันนะเนาะ ได้ 307 ค่ะ 307 307 แต่ว่าตกกลางคืนน่ะฝันว่าได้ขี่รถเครื่อง ขี่รถ ขี่รถเครื่องกับแฟน แต่ว่ามีเด็กน้อยนั่งกลาง ครับ รถเครื่องกับรถมอเตอร์ไซค์นี่เนาะ จ้ะ รถมอเตอร์ไซค์ แต่ว่ามันเป็นคันใด คันของเจ้าของกับคันนี้ แต่ว่าได้ขี่น่ะก็บ่ฮู้ว่าขี่คันใดเนาะ ครับ แต่แฟนเป็นคนขับ ครับ ที่ไปเลี้ยงมามื้อนั้น ไปเลี้ยงมา ผีนามาเนาะ จ้ะ ครับผม แต่รถเครื่องคันใดก็บ่ฮู้ จ้ะ แต่รถ ไปเลี้ยงตอนกลางคืน ไปขอเพิ่น จุดออกมามันก็ได้ตัวนั้น บัดทีนี้ว่าดึกแล้วนอนฝัน ฝันว่าได้ขี่รถมอเตอร์ไซค์น่ะ ครับ ไปกับเด็กน้อยคนหนึ่ง ไปกับแฟน แฟนเป็นคนขับ เด็กน้อยนั่งกลาง ครับ แฟนคุณแม่อายุจักปีล่ะครับบัดนี้ อายุ 60 อายุ 60 ปี ค่ะ เด็กน้อย แม่ต๋องล่ะครับ อายุจักปีครับ เท่าใด 56 56 ปีเนาะครับเนาะ สิแปลเป็นเลขตัวใดล่ะคุณแม่ ให้เอฟซี ถ้าต้องขอแฟนเจ้าของตี เจ้าของเป็น 4 เด็กน้อย 1 โอ้ เดี๋ยวๆ นะครับ เดี๋ยวๆ ครับ เดี๋ยวนะครับ 415 รถมันเสียงดังจักหน่อยก่อน ยังก่อนนะครับ ตีเจ้าของ 4 เด็กน้อย 1 ครับ แฟน 5 แฟน 5 เพราะว่าผู้ชายต้องตี 5 แม่นบ่ ครับ แม่น ครับ แม่นค่ะ 415 จ้ะ ครับ 415 เด้อครับท่านผู้ชมเนาะ แล้วก็เลขผีนาเพิ่นให้ตัวใดครับ 307 307 307 เนาะ ไป จ้ะ ไปเซ่นไหว้เพิ่นแล้วก็จุดธูปนำโชคเนาะ จ้ะ ครับ ครับ ได้ 307 307 ครับ ครับ คุณแม่ มาอยู่เมื่อวานนี่บ่เห็น ไปไสก่อครับ ทางนี้หมอนัด ไอ้ทางนั้นเขาก็ขายคนเดียวก็หมดไว ก็ไปเมืองไว หมอนัดเนาะ จ้ะ กินเห็ดเบื่อ คุณแม่เพิ่นเบื่อเห็ด เมาเห็ดเนาะครับท่านผู้ชมเนาะ โอ้ย ก็โชคดีบ่เป็นหยังครับท่านผู้ชม โชคดี เกือบตายบ่ครับคุณแม่ ไปอยู่ห้าคืนนี่เอื้อยเด้อครับพี่ เจ็บมันตายบัดนี้ รอดสี่ตายหนึ่ง รอดสี่ตายหนึ่งเนาะ แม่น โอ้ย บ่แม่นสิ 1441 มาคือเก่าบ่ล่ะ ครับผมก็ลองเอาไปเสี่ยงโชคเสี่ยงลาภลองเบิ่งกับแม่ต๋อง โอ้ โอ้ย ฟ้า ฟ้าก็ฝนก็ตกเนาะครับท่านผู้ชม นี่ลิ่นๆ ฟ้าก็เหลื่อม โอ้ เนาะครับเนาะท่านผู้ชม รถก็หลาย แนวหนทาง ถนนหนทางก็เสียงอยากแทรกซ้อนเข้ามาในทางกล้อง ก็ขอโทษขออภัยเอฟซีหลายๆ ครับ ก็อย่าลืมกดไลค์กดแชร์กดติดตามให้บ่าวแอมเราทงนำเด้อครับท่านผู้ชม แม่ต๋องนี่เพิ่นมีโชคมีลาภมีดวงตลอดเนาะครับ บ่าวแอมเราทงก็บ่พลาดที่จะมาติดตามไปฝากเอฟซีครับ มีหยังเพิ่มเติมอีกครับแม่ต๋องครับ บ่มีจ้ะ บ่มี บ่มีเนาะ จ้ะ มีส่ำนี่เนาะ จ้ะ สิเล่นตัวใดหนักๆ คุณแม่ มันก็ฮู้กันเล่นตัวใด แต่ว่าไอ้ 415 ที่เอาอยู่จ้ะ 415 เนาะ จ้ะ ฝันว่าได้ขี่รถมอเตอร์ไซค์ครับ ครับผม กราบขอบพระคุณแม่ต๋องหลายๆ ครับ ที่ให้ตัวเลขเด็ดๆ เอฟซีกับบ่าวแอมเราทงครับ ขอบพระคุณครับ สวัสดีครับ ขอบคุณค่ะ เดี๋ยวบ่าวแอมเราทงสิพามาส่องเบิ่งทะเบียนรถ ทะเบียนรถของแม่ต๋องแน่นอนเนี่ยครับเนาะ จ้ะ จ้ะ แต่จะขี่คันใดบ่ทราบ บ่ฮู้ครับท่านผู้ชม 15 เด้ โอ้ คันหนึ่ง คันขายปิ้งไก่เห็นบ่ครับ จ้า 15 คันนั้น คันหนึ่งอัน 15 คันที่มีรถพ่วงปิ้งไก่ แต่คุณแม่ต๋องนี่ขับรถพ่วงหรือรถหยังครับ ครับ มอเตอร์ไซค์จ้ะ โอ้ บ่แม่นรถพ่วง โอ้ บ่แม่นรถพ่วง 15 ตัดออกเนาะครับท่านผู้ชมเนาะ เอาคันนี้ครับ เอาคันนี้ล่ะ รถเพิ่นมีสองคัน โอ้ ทะเบียนมุกดาหารพุ้นตั๊วครับนี่ท่านผู้ชม นี่แหละครับผม 9 9323 9323 ครับ มีเลข 1 นำเด้อครับ 1 กไก่ ครับผม นี่แหละครับผมท่านผู้ชมเนาะ แคปหน้าจอไว้ครับท่านผู้ชม แคปหน้าจอไว้ ตัดเลนครับ 93 ก็งาม 23 ก็งามเนาะครับท่านผู้ชมเนาะ นี่แหละครับ เดี๋ยวบ่าวแอมเราทงกะสิจดตัวเลขของแม่ต๋องไว้ให้แคปหน้าจอครับ นี่ค่ะท่านผู้ชม เลขที่แม่ต๋องบ่ฮู้ว่าเป็นเลขคันใดเนาะค่ะเนาะ แต่คันนี้ก็เป็นเลขของแม่ต๋องอีกคันหนึ่งค่ะ 1 กด 9323 ค่ะท่านผู้ชม 19 13 12 ก็งามค่ะท่านผู้ชม 93 92 แต่แม่ต๋องน่ะไปจุดขอผีตาแฮกน่ะได้ 307 307 แม่ต๋องก็ตีเป็น 415 415 เลขที่แม่ต๋องฝันว่าได้ขี่ไปกับแฟน ผู้ชายก็นำห้า แม่ต๋องผู้หญิงก็นำสี่ เด็กน้อยอีกผู้หนึ่งก็นำหนึ่ง ตีเป็น 415 เดี๋ยวทองมีสามดาวก็สิจดตัวเลขของคุณแม่ต๋องใส่สมุด ให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมกันเลยค่ะ นี่เนาะค่ะท่านผู้ชม เลขของคุณแม่ต๋อง คุณแม่ต๋องงวดวันที่ 1 สิงหาคม 65 แล้วก็ให้ 124 ตัดหน้าตัดหลังเล่นก็ถือว่าเข้าค่ะท่านผู้ชม งวดนี้คุณแม่ต๋องก็ฝัน ฝันว่าสามีขี่รถไปแล้วก็มีแม่ต๋องไปนำ แล้วก็มีเด็กน้อยซ้อนท้ายมานำผู้หนึ่ง คุณแม่ต๋องแม่หญิงก็นำสี่ สามีของคุณแม่ต๋องผู้ชายก็นำห้า เด็กน้อยก็นำหนึ่ง คุณแม่ต๋องก็ตีให้เป็น 415 415 อันนี้เลขธูป เลขธูปที่คุณแม่ต๋องไปจุดขอกับผีตาแฮก จุดขอกับผีตาแฮกได้ 307 307 จุดธูปขอกับผีตาแฮกได้ 307 ตกแลงมาคุณแม่ต๋องก็ฝันว่าได้ขี่มอเตอร์ไซค์ไปกับสามี แล้วก็เด็กน้อยซ้อนท้ายไปนำผู้หนึ่ง ก็ตีให้เป็น 415 เนาะค่ะ 415 แต่ว่าทะเบียนรถน่ะ คุณแม่ต๋องจำบ่ได้ว่าทะเบียนรถเป็นเลขตัวใด แต่ทองมีสามดาวก็ทายให้อยู่ค่ะท่านผู้ชม ทายให้อยู่ ถ้าท่านผู้ชมมักก็ตัดหน้าตัดหลังเล่นเนาะค่ะ ตัวทะเบียนรถที่ทองมีทายให้ท่านผู้ชมเบิ่ง ก็เอาไว้เป็นแนวทางค่ะท่านผู้ชม แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 16 สิงหาคม พ.ศ. 2565 ก็โปรดใช้วิจารณญาณในการรับชมรับฟังค่ะ ถ้ามีหม่องใดดีๆ เด็ดๆ ทองมีสามดาวก็สิไปเซาะแสวงหามาให้ท่านผู้ชมอีกครั้งหนึ่งค่ะ และอย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ